신이시여, 모든 사람이 완벽할 수 없고 저마다의 관계에 벌어진 틈이 있다지만 왜 제게 유달리 많은 틈을 주셨습니까? 인생이 새하얀 옷과 같다면 세월이라는 때가 가득히 묻었을 때 비로소 어른이 된다고 한다. 한때나마 새하였던 내 옷은 세월의 그때들이 가득했고 후회를 거듭하는 것을 관둘 수가 없었다. 가득 찬 무덤처럼. 새까맣게 도배된 그때의 틈에서 공허함의 파도가 몰아친다. 싫다. 죽음과 같은 거부감에 휩싸인다. 인생에 관계의 틈이 지독히도 싫다. 저마다의 그때를 곱씹었을 때 후회 하나 없을 사람은 아무도 없겠지만 후회하는 건 지난 관계 속의 그때들인지 그대들인지 사실 아직도 잘 모르겠다. 후회의 무게에 짓눌려 고개를 숙인 채 눈을 감아버렸다. 감겨진 눈에 눈물이 세상의 모든 눈물이길 바랬지만 닦아낸 두 손이 시계가 되었을 때 고개는 하늘을 마주했고 후회의 씨앗은 수많은 틈에서 뿌리를 내려 나를 지탱케 했다. 신이시여, 비로소 모든 틈에서 피어난 제 모습을 보았습니다.